ปล่อยให้ญาติโยม แม่ชีแม่แอะเพิ่นบริหารเฮ็ดกันไป ก็ได้รับแรงสนับสนุนจากผู้นั้นผู้นี้ ตามเหตุตามปัจจัยมัน ได้เฮ็ดได้ทำขึ้น พระเจ้าพระสงฆ์ก็ล้วนแต่คุ้นเคยสนิทสนมเป็นเสมือนพี่น้องกันนะ เพราะว่าเป็นหยังจึงบ่จัดเป็นงานเปิด บ่อยากให้มันยาก ถ้าจัดแต่งานเปิด เฮาอยู่ผู้เดียวก็สิ หมู่พวกก็สิมาเตรียมงาน ญาติโยมก็สิกางเต็นท์โน่นนั่นนี่ อันสิเอาเช้าเดียวนั่นนะ เตรียมงานอยู่ว่าซั่น ก็เลยว่า เอาปีละเทื่อซะ งานปฏิบัติธรรมเฮาก็จั่งเฮ็ด มันจั่งคุ้มในการเตรียมงานนะ 5 มื้อ ยากนำ เห็นบ่ เฮาเตรียมงาน 5 มื้อนี่ ยากอยู่หลายเดือน ยากอยู่หลายคนซ่อยกัน เตรียมงานมื้อหนึ่งนี่ก็สิยาก บ่แม่นมื้อซ้ำ บ่จักกี่ชั่วโมงนี่ก็ ชั่วโมงหนึ่งก็แล้วแล้วนะ ก็มีผู้นั้นผู้นี้เอานั่นเอานี่มาซ่อย อาตมาบ่ได้ ตั้งแต่ ถ้าเป็นฆราวาสก็ดีใจนำมื้อเกิด พอมาบวชเป็นพระ ภาวนาไปภาวนามา มันบ่ดีใจนำมื้อเกิด พระพุทธเจ้าเพิ่นยังถามพระอานนท์ว่า อานนท์ มื้อหนึ่งเธอระลึกนึกถึงความตายจักเทื่อ พระอานนท์ตอบว่า 100 เทื่อ เธอยังประมาทอยู่เลยอานนท์ เพิ่นว่า ให้ระลึกนึกถึงความตาย ทุกลมหายใจเข้าออก จั่งว่าจัดอยู่ในประเภททำความบ่ประมาทให้ถึงพร้อม แต่เว้าเป็นศัพท์ภาษาเพิ่น เพิ่นว่าเจริญมรณสติ คำว่าเจริญนี่ก็เจริญพัฒนารุ่งเรืองก้าวหน้าดีขึ้นไปเรื่อยนะ มรณสติ สติก็ระลึกอยู่กับความตายนะนะ คือเห็นความตายเจริญขึ้นไปเรื่อย ทุกขณะจิต ทุกลมหายใจเข้าออกนะ เป็นอย่างว่ามันเจริญ ทำความบ่ประมาทให้ถึงพร้อม ครูอาจารย์เพิ่นก็สอนอยู่ตลอด เกิดกับตายมาพร้อมกันนะ ถ้าบ่มีเกิด มันก็บ่มีตาย ก็เลยเลือกเอาวันนี้เป็นวันเจริญมรณสติ ระลึกนึกถึงความตาย ให้มันถึงที่สุดของมันนั่นนะ บ่อยากมาเกิดอีก มันทุกข์ คือหมู่เฮานี่ ฮู้จักว่ามันทุกข์อยู่บ่ ก็บ่จักแหล้ว มันม่วนนำลูกนำหลาน ม่วนนำสุขภาพร่างกาย ยังแข็งแรง ก็ว่ามันคักไป อยู่วันวันหนึ่งบ่เคยระลึกนึกถึงความเจ็บความตายจักเทื่อ ม่วนซื่นไป เห็นผู้นั้นตายก็ธรรมดา เห็นผู้อื่นตายก็เป็นเรื่องปกติ มันถึงคราวญาติพี่น้อง คนเฮาเคารพนับถือตาย โอ้ย ทุกข์โศก เสียอกเสียใจ บ่ได้น้อมมาเบิ่งความตายกำลังคืบคลานเข้ามาเรื่อย ผมเฮามันตาย เล็บมือเฮามันตาย ตาเฮามันก็ตาย ผิวหนังเฮามันก็ตาย ตายไปเรื่อย เหลือน้อยลงไปเรื่อย เฮ็ดอิหยังก็เชื่องช้า สิกินสิดื่มก็ยากลำบาก ยาก จั่งว่า ยังสิอยากมาเกิดอีกอยู่บ่หมู่เฮา แต่เหตุปัจจัยเฮาเฮ็ดอยู่นี่ มันสิมาเกิดคือเก่าหั่นแหละ ก็สิมาเป็นคือเก่านี่บ่ เกิดขึ้นมาก็สิมาแต่งงาน บ่ว่าผู้หญิงผู้ชาย ลูกคาบแอวจำเจาะนะ บาดตีนสิ้นบ่ได้เพียงกันเด้ มันนุ่งยากเนาะ พวกจั่งซั้น เฒ่า แก่ เจ็บมาก็ตายไป เอาส่ำนี้บ่ มาคิดเบิ่งคัก มาหาแข่งขันกันหาอยู่หากินไปจั่งซั้น จั่งว่า โอ้ อยู่นำครูนำอาจารย์ หมู่เจ้ายังดีเด้ อยู่ใกล้ครูใกล้อาจารย์ พระคู่มื้อนี้ก็ดี ใกล้ครูใกล้อาจารย์ แต่ก่อนผมอาตมานี่ โอ้ย มันพายบาตร หนังสือ เจ้าของก็มักอ่านหนังสือ หิ้วกระเป๋าหนังสือนำอันหนึ่ง ไป พุ้นเที่ยวเมืองสกลนคร เที่ยวเมืองอุดรพุ้น ไปอยู่นำเพิ่น เขาว่าสำนักนี้ดีก็ไปหา ก็ได้มาส่ำหนึ่ง แต่ยังมันบ่ได้ ยังก็มีอีกอยู่ ก็ไปหาอีกสำนักหนึ่ง ว่าเพิ่นดี ขึ้นรถไปหาเพิ่น ก็ได้มาส่ำหนึ่ง พอไปสำนักนี้ก็ได้มาส่ำหนึ่ง มันหม่องที่สุดมันอยู่ไสน้อ หม่องที่เฮาหาคำตอบเองบ่ทันได้ ผู้ใดสิให้คำตอบให้เฮาน้อ หม่องที่สุดมัน เฮาข้ามมาจั่งใดน้อ หนองปลาโพงนะ กลับมาคิดใหม่ มันไปเบิดแล้วเด้ กลับมาคิดใหม่ จั่งได้งอต่าวโค้งลงมา มาอยู่นำครูอาจารย์สายหนองปลาโพงเฮา มาอยู่นำเพิ่น เพิ่นสอนอันใดก็ ยามเพิ่นเลิกแล้วก็ขึ้นไปเปิดเบิ่งนวโกวาท เปิดเบิ่ง มันน่ะแม่นความเพิ่นบอกเพิ่นสอน โอ้ย หายสงสัยเลยนะ ตั้งแต่ พ.ศ. 39 มา บ่คิดสิไปหาสำนักอื่น บ่คิดสิไปหาครูบาอาจารย์ไสอีกหั้นนะ มอบกายถวายให้เพิ่น มั่นใจว่าเพิ่นสิพากำลังศรัทธาความเพียรเฮาเข้าไปถึงพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะที่พึ่งได้นะ ทุ่มให้เลยนะ เอาปานนั้นเด้ เหลือแต่ว่าเฮาสิเฮ็ดนำเพิ่นส่ำใดเท่านั้น เพิ่นวางรากฐานไว้ให้ลูกหลานประพฤติปฏิบัติตามนั่นนะ จั่งว่า โอ้ ตามไป ก็เลยตั้งแต่พุ้นมาบ่ได้ม่วนนำมื้อ บ่ได้ม่วนนำมื้อเกิดนั่นนะ ม่วนนำมื้อตาย คือจั่งมื้อจั่งซี้ มื้อเจ็บ มื้อปวด มื้อทรมาน มื้อร้องโอดโอยครวญครางของแม่ มื้อพ่อเฮานี่มีความกระวนกระวาย เทิงสิได้ลูก เทิงเมียก็เจ็บฮ้องโอดโอยอยู่นี่ จักสิรอดหรือสิยัง จักผู้ใดเจ็บผู้ใดปวดกว่ากันระหว่างผัวเมียคู่นั้น สิได้ลูกมาผู้หนึ่งนี่นะ พิจารณาเบิ่งนะ จั่งว่า คันถ้าวันเกิดของพ่อแม่ครูอาจารย์เฮา เพิ่นได้ประโยชน์อันมหาศาลต่อผู้คนทั้งหลาย ด้วยกำลังบารมีศีลบารมีธรรมของเพิ่น เฮ็ดให้คนก็ไปประพฤติปฏิบัติธรรมนำ จั่งว่าคุยกับหลวงพ่อดำรง หลวงพ่อ งานวันเกิดหลวงพ่อข้าน้อย ขอหลวงพ่ออันหนึ่งได้บ่ ขออิหยังล่ะคุณไพ หลวงพ่ออย่าไปใส่บาตรให้พระคือเขาหม่องอื่นเด้อ โอ้ย ผมบ่เฮ็ดดอก หลวงพ่อก็เลย ผมบ่เฮ็ดดอกแบบนั้น เพิ่นว่า ให้โยมก็ใส่ไปซะบาตรนั่น ว่าซั่นดอก เขาสิใส่ให้ก็ใส่ไปนะ พระเฮาบ่ต้องไปสอนเขาเรื่องแบบนั้นดอก เขาเป็นมวยอยู่แล้วนะ สอนเขาเรื่องภาวนา เรื่องการประพฤติปฏิบัติให้เฮา เฮารู้จักว่าสิเอาศีลไปใส่หม่องใดบ่ นั่งอยู่นำกันหลายๆ คน มีแหน่บ่ ผู้ใดมีศีลแหน่อยู่นี่ ห้าข้อนะ พนมมือขึ้นเบิ่ง ผู้ใดมีศีลห้า นี่เพิ่นอีกสองคน สามคนนี่ได้ โอ้ย ม่วนมื้อนั้นมาเป็นคนบ่แม่นเด้อนี่ ม่วนมื้อนั้นมาเป็นคนบ่แม่นเด้อนี่ มันจะซื่อตัวนี้ เฮาสมาทานกันเท่าใด บาดมีศีลมันก็มีเปลือกนอกกับพี้แก่นมันคือกัน บ่แม่นบังคับได้ซื่อๆ สุดท้ายแก่นมันนี่ต้องวางใจได้ บ่ทุกข์ บ่เดือดร้อน เหมือนกับหลวงพ่อ เรื่องกินเจนี่คือกัน บ่ได้กินเพื่อสิไปนิพพาน บ่ได้กินเพื่อปรารถนาสวรรค์อิหยังเด้ แต่บวชใหม่ๆ มันอ้วนหลาย 84 กิโล ผู้ใดเคยได้ฟังก็ได้ยินอยู่เรื่อยนะ ไทบ้านเขาก็เลยว่า บวชเข้าไปนี่ล่ะ มันสิย่างบ่ได้ กินแล้วก็นอน ก็เลยไปอ่านหนังสือ เห็นหนังสือเขาว่ากินเจนั่นนะ โอ้ย ลองเบิ่งก่อนนะ หามันจ่อยว่าซั่นเนาะ ก็เลยเข้าพรรษามา อุปัชฌาย์เพิ่นก็ว่า เอ้า ผู้ใดสิปฏิบัติอันใด ถืออันใดก็อธิษฐานเอาในโบสถ์นี่เด้อ หลังจากอธิษฐานเข้าพรรษาแล้วนั่นนะ หมู่สิได้ฮู้นำ สิได้ฮู้ถูกว่าเฮาเฮ็ดหยัง ทำหยัง ก็เลยบอกหมู่เพิ่นว่าสิกินเจนะ มันไปเจอเจเฒ่าแม่บาด โอ้ย เอาข้าวปุ้นมาถวายก็เกลือก้อนหนึ่ง ลวกผักมาถวายก็แจ่วพริก ผมก็กินกับบักม่วงเล็ก กับบักขามเล็กน้อยนะ เดือนเคิ่งในพรรษาน่ะ จาก 84 เหลือ 48 ย่างบิณฑบาตจากถนนใหญ่ขึ้นไปซอยข้างโรงเรียนหน้าบ้านเจ้า พ่อแม่นั่น เมื่อย นี่คือเหตุของการกินเจ ว่าซั่น ถามว่ามันอยากบ่ อยาก มันได้ลั่นสัจจะตั้งวาจาไว้แล้ว ทนเอา ก็สิวางได้นี่ ไปวางได้อยู่วัดสุนันทวนาราม จังหวัดกาญ ปีนั้นลงไปอยู่จังหวัดฉะเชิงเทรา สนามชัยเขต ครูอาจารย์เพิ่นก็เลยเอาไปนำงานฉลองศาลาของทิศ 4 บาท 50 แต่กี้บ่ทันได้สึกเนาะ อดีตเจ้าอาวาสเพิ่น บัดนี้ พระหลวงพ่อมหาสุพงษ์ อดีตเจ้าอาวาสวัดภูดินแดง เพิ่นเป็นประธานสงฆ์ พระก็หลายร้อยรูปได้แต่กี้ ไปรับอาหาร พระใหม่รอถ้าเข้าทีหลังหมู่น่ะ รู้จักสถานะเจ้าของน่ะนะ บ่ไปรีบร้อน บ่ไปซวกซนแย่งนะ รู้สถานะตนเองว่าตนเองเป็นพระใหม่ก็ต้องรออยู่ท้ายๆ แถว หลวงพ่อมหาสุพงษ์เพิ่นเป็นประธาน มันก็รับก่อน มันก็ขึ้นมาก่อนหมู่ อยากเป็นเนินจักหน่อย เพิ่นก็ย่างตรงมาทางเฮายืนอยู่ ในใจเฮานั่นคิดว่า กูสิมีหยังฉันน้อมื้อนี้นะ มันคิดไปเองมันนะ ยืนอุ้มบาตรอยู่นั่นแหละ กูสิมีหยังฉันน้อมื้อนี้ สิเฮ็ดจั่งใดน้อมื้อนี้เนาะ เพิ่นย่างมาใกล้ๆ ห่างกันประมาณสักวาหนึ่งหรือแขนหนึ่งนี่ล่ะ โอ้ย ผมก็ฉันแต่ขนมคือกันดอกมื้อนี้ เพิ่นว่านะ ใจก็เลยว่างลงมา ว่างตอนนั้นก็บ่ทันสนิทแฮงเรื่องอยากของมวลนั้น มันเคยกินเนาะ บาดนี้เลยเอาคำเว้ามวลมื้อนี้ไปถามครูบาอาจารย์พระเถระเพิ่น เป็นหยังหลวงพ่อมหาสุพงษ์เพิ่นยังเว้าจั่งซี้ โอ้ หลวงพ่อมหาสุพงษ์เพิ่นฉันเจมา 30 กว่าปีแล้วเด้ ว่าซั่น ว่างได้สนิทบาด เฮานี่มันบ่ส่ำขี้ดินติดตีนเพิ่นแล้ว การประพฤติปฏิบัติ เพิ่นรุ่นนั้นเพิ่นก็ยังมีจั่งใดเพิ่นก็ฉันจั่งนั้น สมดังความตั้งใจว่าฉันเจ ฉันให้มันสบาย ฉันให้มันเบาในใจเจ้าของ ฉันบ่ให้ผู้คนยุ่งยากนำนั่นนะ ทั้งหลาย จั่งว่าหลาย หลายวัดเด้ ไปบ่ฮู้จักว่าเฮาฉันเจ แม่ออกแม่ตนด้วยกัน ไปทำบุญบาตร บ่ฮู้จักว่าเฮาฉันเจ เฮาก็บ่เคยบอกนะ ไปอยู่ฉะเชิงเทราเนี่ย รับอาหาร หมู่ไปอยู่นำกันเนี่ย คุณไทย ผมสิบอกหลวงพ่อให้ว่าท่านฉันเจ ท่านยังสิมีอาหารฉัน บ่ต้องหรอกครับ ขอบคุณหลายๆ ผมฉันเจ อยากให้มันสำบาย บ่อยากให้มันยุ่งยาก บ่อยากให้ผู้อื่นเดือดร้อนนำ ถ้ามันสิมีขึ้น เห็นมีโดยเขาฮู้เห็นตั้งใจเองเขา โดยที่ผมบ่ได้ไปจัดการบอกเขานะ เอาจั่งซั้นบ่ เอาจั่งซั้นล่ะครับ ว่าซั่นนะ มื้อปีใหม่บาดแม่ออกกับเขาวัดหลายๆ จั่งซี้ล่ะ หลวงพ่อเพิ่นก็นั่งเป็นประธานเนาะ ก็นั่งรูปที่สอง ก็ถัดๆ ไปจั่งซี้ล่ะ มันมีหม้ออาหารหม้อหนึ่ง เพิ่นรับมาหม้อน้อยๆ เพิ่นตักใส่บาตรเพิ่นแล้ว เพิ่นก็ยื่นมาให้เฮา บ่ได้เลื่อนผ่าน เพิ่นยื่นส่งมาให้จั่งซี้ เอา คุณไพ ผัดเผ็ดหมูป่าเด้นี่ เพิ่นว่า ดีซะเด้ เพิ่นว่า ตัวก็บ่ปฏิเสธ ก็รับ แต่ว่าตั้งไว้ข้างๆ บ่เอาใส่บาตร รอจังหวะว่าเพิ่นเผลอก็สิส่งให้หมู่นะ ตอนนี้เพิ่นบ่ทันเผลอนะ แม่นบ่ จ้า ได้ยินกันบ่เด้ เขมรบ่ทันเผลอเนาะ เอาบ่ทันเผลอซะก่อน บัดนี้ มาแต่เพิ่นเผลอ ก็เลยส่งหม้อผัดเผ็ดหมูปลาไปให้องค์ถัดไป เพิ่นหันมาเห็นพอดี เบิ่ง เอาบาตรมาเบิ่งนี่ กินอีหยังเดี๋ยวนี้ คู่มื้อนี้ เพิ่นว่า ก็เลยจำยอมส่งบาตรให้เพิ่นเบิ่ง เลื่อนมา ห้วย กินเจซั่นบ่ บ่บอกเว้ย สิได้บอกแม่ครัวให้ เพิ่นว่า ตั้งแต่นั้นมาก็เลยสบายขึ้นมา ว่าซั่นซะ มันเกิดขึ้นเองมัน แต่มันบ่ทันเกิดบุญก็ย้อนว่า มันมีบุญกรรมอุปสรรคมาบังไว้ บ่ให้คนเห็น ไปธุดงค์กับบักทิดวัดนี่ แต่กี้มันบวชเป็นพระ พามันไปบุกอยู่ทางเหนือพุ้น เลยอยู่ในช่วงย่างจากไชยปราการสิ ย่างจากเวียงแหงสิขึ้นไปไชยปราการ สิขึ้นไปหั่น อยู่ในช่วงไชยปราการสิไปหาอำเภอส่องดาว คือเขาเอิ้นนะ ถ้ำอิหยังนี่หั่น เขาก็มาจังหัน พระธุดงค์บิณฑบาตมา เขาก็นำมาจังหัน เขาก็สิซอมว่าเฮาเอาหยังใส่บาตรแหน่บ่จัก รับของใส่บาตรแล้วเพิ่นว่า โยมขอดูบาตรท่านหน่อยเจ้าค่ะ เพิ่นว่า เว้าไทยก็บ่ชัดปานใดดอก คือพม่าเว้าไทยนี่แหละ คนกะเหรี่ยง ก็เลยให้เบิ่ง โอ้ย พระธุดงค์ฉันง่ายมาก ฉันง่ายมาก เพิ่นว่า บ่ง่ายหยังแล้ว มีแต่บักเขือกับเกลืออยู่ในหั่น เกลือ เกลือบักเมก เขาก็บ่ถามว่ามึงกินได้ พวกเจ้ากินได้บ่ แนวอื่นเขาก็บ่ถามว่า คือเห็นคำหลวงปู่ชาเพิ่นเทศน์ หลวงปู่ทอง ไปจังหัน ไปธุดงค์ บ้านเฮาแต่กี้ใส่บาตร สมัยปี พ.ศ. 41 อาตมาอยู่นจิกนี่ มีพ่อใหญ่บุญผู้เดียวได้ใส่บาตร มีปั้นข้าวกับกล้วยหน่วยหนึ่ง กล้วยก็ว่าเป็นกล้วยหน่วยใหญ่ คือสมัยนี้กล้วยหน่วยนั้น กำแบบบิดพอดี บ่พ้นหัวพ้นท้าย เลยกำมือได้ว่าซั่นซะ ใส่บาตร มีเท่านั้น พื้นก็ใส่แต่ข้าว ข้าวตัวเอาใส่บาตรนี่ส่ำนิ้วโป้มือ ตัวเพิ่นเอาไปติดไปเสาฮั้วเพิ่นส่ำนิ้วโป้ตีน ว่าซั่นซะ มันคิดได้จั่งใดบุ ว่าซั่นซะ ไม่ออกก็ได้ ว่าซั่นซะ เอ๊ะ บาดนี้หลวงปู่ชาเพิ่นก็บอกหลวงปู่ทองไปบิณฑบาต แม่ออกนำมาจังหัน ฉันข้าวเปล่าเห็นแม่ออกก็บ่ได้ว่าหยังเด้ ก็แล้วไป มื้อหนึ่งเพิ่นได้เอาฝาบาตรนี่มาเทน้ำใส่ จกเข้าในบาตรมาก็มาจ้ำน้ำ จกเข้าในบาตรมาก็มาจ้ำน้ำ แม่ออก โอ้ย ฉันจั่งซี้ก็ได้บ่ ขะน้อยว่า ก็ฉันจั่งซี้ก็ได้ ตัวมันมีจั่งซี้ ว่าซั่น มันสิไปบอกเขาก็บ่ได้เนาะ บ่มีญาติ บ่ได้ปวารณาไว้ สมัยคุมื้อนี้ เรื่องอาหารการกินนี่ มันบ่อยู่ในวิญญัติ คำว่าวิญญัติคือแสดงอาการกิริยา ขอบอกจากโยม บ่ได้ปวารณา บ่ใช่ญาติ นี่สำคัญในเรื่องของมื้อนี้ โทรศัพท์เครื่องเดียวนี่แหละสำคัญ ถ้าเฮาใช้เป็นประโยชน์ มันก็เป็นประโยชน์ เว้นจากญาติโยมผู้เพิ่นปวารณา หรือว่าเพิ่นมีกิริยาอาการที่มาประกอบศรัทธา ซ่อยเหลือส่งเสริมเฮาในการประพฤติปฏิบัตินั้น ก็เบิ่งพิจารณา เพิ่นจั่งว่า เห็นบ่ ญาติโยมเฮ็ด ลูกหลานเฮ็ดของหวาน ทับทิมกรอบ ฉันให้ข้าน้อยแหน่หลวงพ่อ ที่เฮาทนเฮ็ดนำธุดงควัตรนี่ เฮ็ดเพื่ออีหยัง ให้ญาติโยมฟัง เฮาบ่ค่อยได้เว้าเด้ มื้อนี้สิเว้าให้ฟัง ญาติโยมฮู้จักบ่ พระแม่นมีกิเลสอยู่ก็ซ่าง ผู้ประพฤติปฏิบัติเพื่อละกิเลสอยู่ทุกลมหายใจนี่ ผู้ให้ทาน ผู้ส่งบำรุงปัจจัยสี่ให้นำนี่ มีอานิสงส์มากมายเลยนะ เฮาเฮ็ดนี่หยัง เฮาถือธุดงควัตร ฉันในบาตรเป็นวัตร 31 ปีแล้ว เฮ็ดมาจั่งซี้ สิเดินทางไกลปานใดก็ซ่าง ถ้าบ่มีโอกาสจังหวะเหมาะ ก็บ่ได้ ฉันข้าวก็บ่ฉัน เคยอดมาแล้ว 15 มื้อก็อดมาแล้ว เจ็ดมื้อ หกมื้อนี่ สามมื้อนี่ธรรมดา ว่าซั่นซะ เฮามันบ่ได้มีต้นทุนในการประพฤติปฏิบัติมาแต่อดีตชาติก่อน ก็เลยจิตใจควบคุมดูแลยาก ต้องเฮ็ดให้ร่างกายมันอ่อนเพลียลง จิตมันจั่งสิบ่สับกระส่ายไปข้างนอก มันจั่งสิบ่โลดโผนนะ จั่งสิดูแลมันง่ายนะ เฮ็ดจั่งซั้น ซึ่งว่าเฮาก็ตั้งใจมาจั่งซี้ ป่วยอยู่บ่ซ่าง นี่ ป่วยจักกินข้าวเองบ่ได้ ก็ต้องเอาข้าวใส่บาตร ป้อนเอา ป้อนก็ป้อนใส่บาตร ครูบาอาจารย์นิมนต์ชวนไปอินเดียนำ เว้าเรื่องธุดงควัตรให้เพิ่นฟัง ถ้าคณะทัวร์ครูบาอาจารย์ร่วมไปนั่น ยินดีในการ ผมถือธุดงควัตร ผมก็ไปนำอยู่ ว่าซั่น เออ ดีแล้ว ดีแล้ว รักษาไว้ ไปนำ ไปอินเดียก็บิณฑบาต ฉันในบาตรคือเก่า ก็บ่ได้ว่าหมู่อื่นฉันแนวอื่นเด้ เฮาเฮ็ดธุดงควัตรเพื่อขัดเกลากิเลสเจ้าของ เว้าเรื่องธุดงควัตรนี่ พอได้เว้าไปแล้วนี่ เพื่อเฮาบังคับกิเลสเจ้าของนั่นนะ มันเป็นข้อวัตรของพระอริยเจ้า ถ้าเฮาบวชขึ้นมาภพชาติหนึ่ง อยากเดินตามรอยของพระอริยเจ้า บ่แม่นไปแบกกลดพายบาตรย่างนำทางเลย เดินด้วยข้อวัตรปฏิบัติ เดินด้วยธุดงควัตร ข้อวัตรปฏิบัติเหล่านี้มันเป็นเพื่อเลือกกิเลสโดยตรงเลย ถ้าแม่นมวยก็บ่ต้องมีศิลปะในการต่อสู้นะ ยืนแลกหมัดกันคือมวยสมัยคุมื้อนี่นะ ส่ำปล่อยหมาบ้าใส่กันนั่นนะ ศิลปะหายไปเบิด เอากำลังว่ากันโลดนะ ยืนแลกกันโลดนะ กูทีมึงที กูทีมึงทีโลด มันอยากแท้เด้ อยากถ้วยเล็กถ้วยน้อย มันอยากแท้เด้ ยาม 4 โมงแลง ยาม 4 โมงเช้า 5 โมงเช้า มันอยาก พระคุมื้อนี้โทรศัพท์เครื่องเดียว แม่ออกเฮานี่คือกัน ลางเทื่อก็ตามใจพระ 4 โมงเช้าโทรไปบอกญาติโยมอุปัฏฐาก เอาหมูกระทะมาแหน่เด้อจักหม้อ เนื้อย่างมาเด้อจักเตา จั่งว่าเว้าให้ครูบาเตยฟัง อย่าไปดูเด้อเตย ว่าซั่นดอก ระวังเป็นไขมันในเส้นเลือดเด้อ ว่าตายเด้อ ว่าซั่นดอก นี่ บ่ต้องไปเว้าเรื่องนิพพาน บ่ต้องไปเว้าเรื่องมากมายอิหยังดอก เว้าเรื่องเจ้าของเฮ็ดนำธุดงควัตร หลวงปู่ชาเพิ่นว่า พระป่าเฮาบ่มีธุดงควัตรให้เจ้าของ มันสิมีดีหม่องใด เพิ่นเปรียบได้แยบยลมาก ส่ำไก่ป่าบ่มีปีกนี่ มันสิรับประกันเจ้าของได้จั่งใดว่ามื้อใดมื้อหนึ่งสิบ่ตกเป็นอาหารงูเหลือม งูหลาม หมาจอก หมาใน มันสิบินหนีได้บ่ ไปบ่ได้เด้ ตายเด้ จั่งว่าพระเฮามีธุดงควัตรนี่ ถามว่ามัน โอ้ มันทรมานจิตใจคือหยังตั๊ว มันอยากคือหยังตั๊ว ถ้าได้ลั่นวาจาหยังเลิกเซา ฮู้จักบ่มันเป็นหยังจึงเฮ็ดจั่งซั้นได้ สัจจะบารมี กำลังแห่งสัจจะ ความตั้งจิตตั้งใจเฮา เป็นข้อหนึ่งในการบำเพ็ญของพระโพธิสัตว์ก้าวขึ้นสู่พุทธะองค์พระสัมมาสัมพุทธเจ้าพุ้นเด้ สัจจะบารมีตั้งไว้ จั่งว่าบอกแม่ยายมา ไปบอกพระ ยังบอกแม่ยายนางอยู่ คือจั่งกวีก็ว่า สิเอาตู้โลงเย็นไปถวายเพิ่น เพิ่นยังบ่ทันฮอดเพิ่นอยู่ มันบ่แม่นเรื่องเว้าเล่นเด้ จั่งว่า ก็บ่ได้ทวงดอกว่า ทวงบ่เป็นดอกเพิ่นว่า พระพุทธเจ้าเพิ่นบอกอยู่แล้วว่า ถ้าใครปวารณาว่าจะให้สิ่งนั้นกับเธอ ท่านให้พระไปถามได้เลย แต่บ่ให้เกินหกเทื่อ ผู้ใดสิหน้าด้านไปถามหกเทื่อเนาะ ท่านให้พระไปถามได้ บ่ให้เกินหกเทื่อ มาคิดเบิ่งนะ นี่ก็เลยว่าเทื่อที่หนึ่ง ถามเทื่อที่หนึ่งนะ เพื่อหยัง เพื่อป้องกันบ่ให้เฮาพลาด แห่งเจตจำนง ถ้าเฮามีเรื่องขัดข้อง ก็รีบแจ้งให้เพิ่นทราบ อย่าสิให้เพิ่นคอยเฮาว่าซั่นซะ ถ้าว่าเฮามีแจ้งติดขัด แต่ก่อนสิให้น่ะ มันมีความสะดวกสบายอยู่ ราบรื่นดีอยู่ เอ้า การสิให้อีหลีมันมีข้อติดขัด ก็รีบแจ้งให้เพิ่นทราบ โอ้ ข้าน้อยติดขัดอันหนึ่ง เพิ่นก็สิได้วางใจได้ นี่คือการพูดคุยนี่สำคัญมากเด้ การพูดคุยนี่สำคัญมาก คืออันเฒ่าหนึ่ง พระสร้างโบสถ์ขึ้นมา จองหน้าต่างบานเท่านั้น จองประตูบานเท่านี้ จองประตูบานเท่านี้ ลาวเป็นคนมีเงิน ลาวจองเลย บานประตูมันบานละหมื่น ลาวจอง 20,000 เลย เอาคู่เลย บานประตูมันทั้งหนาเป็นคู่ แต่ว่าพระเพิ่นก็บ่ทันรับเงินเด้ ปวารณาส่งลงชื่อไว้นะ ถึงเวลาเพิ่นสิเรียกเอาเองอะนะ จั่งสิเอามาติดโบสถ์อะนะ พอถึงเวลาพระสิเรียก ลาวบ่มาวัดจักเทื่อ บาดเกิดมีปัญหากับธุรกิจ เงินขาดเขินขาดมือ ใช้จ่ายบ่คล่องคือเก่า บ่เข้าวัดเลยบาด พระก็เลยสิ ผู้อื่นสิมาจองก็บ่กล้ามา ก็บ่กล้าให้เขาว่าซั่นเถาะ เพราะมีผู้จองไว้แล้วนะ บาดโบสถ์นั่นแล้วเบิด ใส่ประตูหน้าต่าง ใส่หน้าต่างทาสีแล้วเบิด ประตูหน้าคือบ่ใส่ ย้อนแม่ใหญ่นั่นมาจองแล้วบ่ไปบอกพระว่าบ่มีเงินนั่นนะ พระก็บ่กล้าถือความซื่อกับญาติกับโยม บ่กล้าให้ผู้อื่นเอาไปเฮ็ดนั่นนะ เขาสิมาอยู่ดอก เขาจองไว้อยู่ เขาปรารถนาไว้อยู่ เขาบ่ทันคล่อง แม่ออกนั่น บ่ให้พระเห็นหน้าบาด ย้านพระถามบาดว่า ใส่ละ บานประตูโบสถ์ข่อยคือบ่ได้ ย้านนางผัวถามนะ จะได้หลบอยู่เพราะปานนั้นนะ นี่ก็สำคัญอยู่ในเรื่องของมัน มื้อนี้ก็ได้ เอาไปมาก็เฮ็ดให้เฮานี่ห่างวัดไปเรื่อย ย้อนหยัง ย้อนเฮาบ่ใช้ความเว้าให้มันเกิดประโยชน์ เพิ่นสิไปโกรธไปเกลียดไปบังคับอิหยังนำเฮา เฮาผิดพลาดมาเพิ่นก็บอก เฮาก็บอกเพิ่นเท่านั้น โอ้ บ่เป็นหยัง ญาติโยมเอ้ย บ่เป็นหยังดอก เพิ่นก็สิบอกไป นี่แหละ อย่าประมาทในการใช้คำเว้า อย่าประมาทในการกระทำ อย่าประมาทในการอันนั้นอันนี้ ให้เฮาพิจารณาไว้ดีๆ คือจั่งมื้อนี้ล่ะ เว้าให้ฟัง เพราะว่าปีหน้าบ่แน่ เฮาอาจสิบ่ได้เว้าให้กันฟังแบบนี้ก็ได้ ถ้าเว้าตามหลักของพระพุทธเจ้าเด้ บ่ได้เว้าตามหลักของวิทยาศาสตร์เขา แต่ว่าตามหลักวิทยาศาสตร์เขาเพิ่นว่า ไม่น่าตายเลย ไม่น่าตายเลย บ่น่าตายจั่งใด มันป่วยปานนั้นน่ะ บ่น่าตายจั่งใด มันประสบอุบัติเหตุ บ่น่าตายจั่งใด มันถึงคราวมัน สิรักษาดีปานใดก็ซ่าง อย่างหลวงพ่อตัดสินใจตกแตก บ่เข้าสู่ระบบในการรักษาผ่าตัดข้อกระดูกเคลื่อนนี่ย้อนอิหยัง ไปหาหมอครั้งสุดท้าย อยู่โรงพยาบาลใหญ่ โอ้ย ผู้คนทั้งหลาย หลายแฮง โรคลูกกระดูกข้อนี่ ผู้โทรมกันมาก็มี ผู้พอย่างมาเองก็ได้ก็มี เอาคิว เอาบัตรคิวมาเข้าคิวรอหมอเรียก ผัวกับเมียผู้เฒ่ามานำกัน คือสิมาแต่ต่างอำเภอก็บ่จัก สิไปติดต่อไสก็บ่เป็น ถ้าให้หมอเอิ้นก็บ่เอิ้นแล้ว คงบ่ไปเอาบัตรคิวนำเขา ตัวก็ติ๊กติ๊กเหตุการณ์มันไว้ในใจเบิ่ง ถึงเวลาเฮาเข้าไปหาหมอ หมอก็ถาม กระดูกข้อ ข้อที่ห้ามันสิเคลื่อน ปกติกระดูกข้อเฮามันสิอยู่จั่งซี้ มันเคลื่อนลงมาจั่งซี้ เดี๋ยวนี้ บาดหมอก็ว่า ถามหมอก็ว่า มันมีโอกาสสิแงกไปแงกมาเคลื่อนเข้าหม่องเก่าได้บ่ ก็ไม่มีเลย ก็ว่าซั่นนะ อาการแบบนี้คือผ่าตัดอย่างเดียว ผ่าตัด เฮาสิผ่าตัดสามหม่อง ผ่าตัดข้อ จัดกระดูกเข้าที่แล้วก็เอาเหล็กดามไว้ ผ่าตัดสะโพก เฉือนกระดูกอ่อนมา มาผ่าตัดข้อทางหน้านี่ เอากระดูกอ่อนไปแปะดันหน้าเฮาให้มันมาจั่งซี้ เดี๋ยวหน้าเฮามันจะมาทางหน้าจักหน่อย เฮาตัดสินใจกลับมาวัด หมอเขานัดอีกมื้อถัดไป ถ้าเฮาเกิดมาเพื่อเป็นอัมพาต คือผลของมันคือโรคตัวนี้ อนาคตสิเป็นอัมพาต อัมพฤกษ์ คนไข้ติดเตียง ก็เลยมาคิดตัวนี้ว่า ถ้าเฮาเกิดมาเพื่อเป็นอัมพาต เป็นอัมพฤกษ์ แม่นพระมันก็เป็น แม่นบ่พ่อ เขาขีดไปแล้วเด้ แม่นพระมันก็เป็น ถ้าเฮาบ่เกิดมาเพื่อเป็นอัมพาตอัมพฤกษ์ แม่นบ่พระมันก็บ่เป็น แม่นพระมันก็เซา บางคำว่าอนาคตสิเป็นคนไข้ติดเตียง อนาคตเจ้าส่ำใด มื้ออื่นก็เป็นอนาคต หายใจเข้า หายใจออกก็เป็นอนาคตเด้อ ถ้าอนาคตอีก 20 ปี ข้อยอยู่บ่ถึงแท้ ตายก่อนแท้ ข้อยบ่ได้เป็นแท้ อัมพฤกษ์ ตัดสินใจว่าบ่ผ่า เอาร่างกายนี่ให้กับพุทธศาสนา ปฏิบัติบูชาอย่างเดียว ก็ได้หมู่คณะ ได้คุณเอี้ยง เพิ่นเที่ยวมาบีบมานวดให้ จั่งว่าได้คุยแบบอาจหาญกับเพิ่น เพิ่นมาบีบให้อยู่คราวหนึ่ง แม่นางโทรมาว่าสิเอาโลงเย็นมาให้ โอ้ย อานิสงส์เกิดได้น้อยจั่งเอี้ยง มันก็ม่วนเพิ่นอยู่ บ่ลืมในเรื่องโลงเย็นนี่ เนี่ย ยังว่าจั่งซั่นติล่ะ บ่แม่นเว้าเรื่องให้เจ้ามาแก้ตัวว่าซั่นซะ เว้า ที่เว้านี่ว่า ทำไมคุณไม่แจ้งให้พระท่านทราบ ว่าขัดข้องแม่นบ่เนาะ ว่าขัดข้อง ว่าไม่พร้อม นี่ คือแน่ๆ ยังบ่ฟัง บ่เข้าใจอยู่ บ่ฟัง บ่เข้าใจ ยังเหตุผลหนึ่ง จังซี่ละคนยังว่าฟังธรรมะบ่ค่อยเข้าใจนะ นี่คือบ่ให้ฟังเลย นี่ว่า เมื่อมีปัญหาปั๊บแจ้งแม่นบ่ล่ะเนาะ แจ้งให้เพิ่นทราบ เพิ่นบ่อยากได้อิหยังดอก แต่เฮาเสนอให้เพิ่นเอง เมื่อเสนอไม่เป็นดังเสนอ แจ้งให้ทราบว่าขัดข้องจังซั่นจังซี่ ก็ซ่างาน บ่แม่นคือลุกขึ้นจากขุมขี้เจ้าของ สมก็บ่สม ย่างหนีเลย ว่ามันตายเด้ ว่าแต่ นี่คือบอกว่า เผื่อครั้งหน้าต่อไปเราจะได้ระมัดระวังในการแสดงออก แม่นบ่ล่ะ ครั้งหน้าต่อไปเราจะพัฒนาไม่ประมาทในการแสดงออกทางกาย ทางวาจา ทางใจ โอ้ย หลวงปู่หลานเว้าเรื่องหลวงปู่มั่น ข้อวัตรเพิ่น ถ้าแต่บ่ได้เว้าขึ้นมา พระเนี่ยมีเหตุผลว่าตายแล้วมื้อนั้น นั่นว่า ไม่ได้อยู่ว่ะ เพิ่นว่า หลวงปู่หลานเพิ่นยังบอกเสียงน้อยๆ ไม่ได้อยู่ว่ะ เพิ่นว่า ฟังอย่างเดียวเท่านั้นเด้ เพิ่นว่า นี่ก็คือเว้าให้ฟังนะ ไม่ต้องการให้แสดงความคิดเห็น นี่เป็นการบอกให้ฟังว่า คุณควรปฏิบัติอย่างไร ผู้เข้าวัดปฏิบัติธรรมควรปฏิบัติจั่งใด ในการพูด การทำ การแสดง คือกันกับแม่ใหญ่ที่ลาวจ่องประตูโบสถ์ ถ้าลาวขัดข้องมาไปเสนอแจ้งครูบาอาจารย์ โอ้ย โยมขัดข้องเด้อ ข้าน้อย แต่ก่อนมันก็อู้ฟู่อยู่แล้ว ขายนั่นก็พอได้ ทำนี่ก็พอเกิด บ่เป็นหยังดอกโยม มันสิว่า ถ้าเกิดอาจารย์เอี้ยง มีผู้ใหม่สิเอาโรงเย็นมาถวาย โอ้ย เขาสิมาถวายอยู่ บ่ได้เอาดอกเด้อโยม เดี๋ยวมันสิหลายโพดก็สิยากอีก เดี๋ยวได้ไปบังเอกลาภเพิ่นไว้นะ เว้าให้ฟังเด้นี่ ไม่ได้ตำหนิติติงใคร แต่เว้าให้ฟัง เว้าให้เฮาอย่าประมาทในการแสดงออกทางกายทางใจ เทื่อสุดท้ายเด้ พระพุทธเจ้าเพิ่นฝากไว้ให้เฮา อัปปมาเทนะสัมปาเทถะ ท่านทั้งหลายจงทำความไม่ประมาทให้ถึงพร้อมเถิด แปลให้กระชับลงมา อย่าประมาทเลยนะ อย่าเลยเด้ ใส่คำว่าอย่าประมาทเลยเด้ หมู่เฮานี่มันอย่าบ่ล่ะ เทศน์ให้ฟัง หลวงปู่ชาเพิ่น มันบ่ได้ยากเด้ ฟังเทศน์ถึงเทศน์ ฟังธรรมถึงธรรม เพิ่นห้ามฆ่าสัตว์ก็รู้จักแล้วว่ามันบาป ออกไปก็เซาติล่ะ เซาบ่ บ่เซา เพิ่นบอกว่าให้เล่นการพนัน มันฉิบหายบอดวาย ออกไปก็เซาติล่ะ เพิ่นว่าอย่าไปนินทาเว้าพื้นกัน ออกไป เซาติล่ะ โอ้ย มันยังขัวคือดินนั่นแหละ เว้าแยบๆ แม่นยายน้อย ว่าได้เฮ็ดเรื่องนั้นเรื่องนี้ ฮู้เบิด ผู้นั้นดี ผู้นี้ชั่ว บ่ฮู้อย่างเดียวว่าเจ้าของกำลังทำชั่วอยู่นะ ผิดศีลเด้ มุสาวาทา เวรมณี นินทา พูดคำหยาบ พูดเพ้อเจ้อ พูดคำโกหกมดเท็จ นั่น คนผิดศีลก็บาปเท่านั้นเด้ เจ้าของทำบาปอยู่ ฮู้จักว่าเจ้าของบาปเด้ จั่งว่ายามเฮามีชีวิตอยู่จั่งซี้นี่ พยายามฟังธรรมให้ถึงธรรม เข้าวัดให้ถึงวัดนั่นนะ แนวใดที่มันเพิ่นห้าม หยุดเลย อย่าไปเฮ็ด นี่คือถึงธรรมแล้ว คือเข้าใจแล้ว ว่าซั่นซะ บ่แม่นว่าม่วนกันซื่อๆ เด้ มาวัด มาให้มันถึงเด้ บวชคือกันเด้ บวชให้มันถึงเด้ บวชบ่ถึงนี่ พระพุทธเจ้าเพิ่นว่าอนาคต ในอนาคต หนังควายเส้นส่ำนิ้วโป้ตีนนี่ ขึงจากต้นตาลต้นหนึ่งไปใส่อีกต้นตาลต้นหนึ่ง ความยาวนี่ เส้นหนึ่งนี่ เอาจีวรพระทุศีลไปพาด ไปพาด ไปพาดนี่ ขาดมื้อหนึ่งนับเทื่อบ่ได้ คิดเบิ่งติล่ะ มันสิหลายปานใด หมู่เจ้าว่า บ้านเฮาอยู่จั่งซี้ อยู่เฮ็ดหยัง ถ้าเฮาอยู่จั่งซี้ เป็นพระทุศีลน่ะ กินของเขานี่ ใช้ของเขานี่ ส่ำกินเหล็กแดงๆ กลมๆ เหล็กกลมๆ แดงๆ กับเผาไฟแดงๆ ทุกค่ำคืนปานใด กินข้าวเขาก็ไปนี่ อยู่ในบาตร มันอยู่ง่าย มันอยู่สิเบิดกิเลส ว่าซั่นซะ ถ้าอยู่นี่ถืกกิเลสมันง่าย ว่าซั่นซะ โอ้ย พระดีพวกเฮานี่ พระถืกกิเลสหมู่เจ้านี่ แม่นบ่ล่ะ โอ้ย ไปเป็นดีคือหยังนี่ เตี้ย โอ้ย ไปหาหลวงพ่อเพิ่น เอ้ย เพิ่นบอกเลข เตี้ย ดีคือหยังนี่ เตี้ย โอ้ย ม่วน ไปหาหลวงพ่อ เอ้ย เอาตัวเลขเพิ่นเหยียบ กูได้ขายดีด้วย ดีคือหยังนี่ เตี้ย เพิ่นน่ะ โอ้ย นั่นพระดีหมู่เจ้า ว่าซั่นซะ คันพระดีพระพุทธเจ้าบ่เป็นจั่งซี้เด้บาด พระ ที่พระพุทธเจ้าเป็นผู้ดำรงมั่นอยู่ในธรรมวินัยของพระพุทธเจ้าเด้ พระที่พระพุทธเจ้า มันเป็นจั่งซั่นเด้ พระที่พระพุทธเจ้า พูดจั่งซั่นเด้ เฮาสิกราบได้สนิทใจมัน จั่งว่าอาตมามาอยู่นำพ่อแม่ครูบาอาจารย์นำกับพวกนี้ กราบได้สนิทใจเลยนะ ทุกรูปทุกองค์ทุกท่านเพิ่นนะ บ่ได้มีความคลางแคลงสงสัยในตัวเพิ่นเลยนะ กราบได้สนิทใจนะ น้อมใจ น้อมเอาข้อวัตรปฏิบัติมาปฏิบัติ อาตมาเว้าได้นี่ วัดอื่นคู่มื้อนี่ ลอตเตอรี่ไปขายเต็มเบิด วัดโนนจิกนี่มีบ่ลอตเตอรี่มาขายในวัด เป็นหยัง มันมีข้อวัตรหลวงปู่ชาเพิ่นวางไว้ ห้ามนำสิ่งของมาขายในบริเวณวัด วัดบ่แม่นแหล่งอบายมุขเด้ ว่าสิผู้ขายเลขก็ขาย ผู้ขายลอตเตอรี่ก็ขาย บ่แม่นธรรมดาปานใดเด้ จั่งว่าบางงานที่ว่าทำเหมือนญาติโยม ผู้เขาสนับสนุนอุปถากวัดเดี๋ยวนั้นว่า เขาสิพากลุ่มเขามาเป่าระงับโรคอยู่ในวัด ขออนุญาตแล้วมา โอ้ย บ่ต้องเอาไปหรอกโยม ว่า ญาติโยมอยู่ในวัดก็พออยู่อยู่ดอก ผู้ปฏิบัติก็ได้ว่า สิบ่ให้สิ่งเหล่านั้นมาเปื้อนปนในการประพฤติปฏิบัติเฮาเลย ว่านั้นซะ สถานที่หม่องนี้ ตราบที่ยังมีลมหายใจอยู่ ว่านั้นซะ แนวใดมันผิดพลาดก็สิคอยแก้ไข คอยแก้ไข คอยแก้ไข แก้ไขไป นั่นเรียกว่าเจริญขึ้น คู่มื้อนี้แก้ไขการตายเจ้าของ ว่านั้นซะ เพราะว่าก็เลยเข้าไปหาการตาย เรียกเอามื้อนี้เป็นมื้อตาย บอกให้ฟัง เข้าใจแล้วบ่ เข้าใจอยู่บ่ พระบ่ดีเด้อนี่ บ่ดีตัวฮ้าย บอกกันโลด บ่ไปหาต้องไหว้ดอก คนฮ้ายโลดเด้อ พระบ่ดีเด้อฮ้าย แต่พระดีต้องไป เจริญพรคุณโยม เพิ่นว่า เจริญพรโยม เข้ามาข้างในนะ คุณโยม โยมพ่อโยมแม่ เพิ่นว่า แล้วมันสิกินพุงกินตับเจ้า ว่านั่น อ้าว เว้าสู่ฟัง เอาอาหาร เอามากล่าวถวายสังฆทานเรียบร้อย กล่าวถวายเลยก็ได้ กล่าวถวายเลยก็ได้ บ่ต้องดอก